বড় হাফিজ সাব রহমতুল্লাহ তাআলা আলাইরে কুনু মানষে দেখছইন, আইছইন, আর তান সম্পর্কে একটা কেরামত কইতা পারছইন না, ইলা মানুষ আমি পাইছি না। ওকে, সুবহানাল্লাহ। আমার কান্দাত বনো আছইন আমার ভাই জনাব মাওলানা কুতবুল আলম সাব। তো আমারে একদিন কইতরা যে বড় হাফিজ সাব রহমতুল্লাহ আলাইর কিছু কারামত অকল লেখিয়া বই প্রকাশ করইন, করলে মানষে পড়লে আল্লার অলি অকলর বায় মানষর মন গলে, নবী অকলর মজিজা আল্লাহ পাক রাব্বুল আলামিনে কুরআন শরীফো দিছইন। নবী অকলর কান্দাতনে অসাধারণ যেগুলা প্রকাশ পায়, ইগুলা অইলো মজিজা। আর আউলিয়া কেরামর কান্দাতনে যেগুলা অসাধারণ প্রকাশ পায়, ইগুলার নাম অইলো কেরামত। আমি কইলাম, "ভাই, আপনে বড় হাফিজ সাব রহমতুল্লাহ আলাইর কেরামত লেখিয়া কিতা শেষ করবা?" কারণ বড় হাফিজ সাব রহমতুল্লাহ আলাই এমন এক মানুষ আছলা, যেইন তান কান্দাত একবার গেছইন, তাইন কমপক্ষে একটা কেরামত কইতা পারবা। এখন কত হাজার হাজার লাখো লাখো মানুষ তান গেছে আইছইন, আপনে কেরামত লেখিয়া শেষ করবা কিতা? তা আমি তানরে কইলাম, "আমিও তান এক কেরামত।" কইলা, "কিলা?" বলে, "আমি খুব ছোটবেলা খুব মারাত্মক বেমার পড়ছি। তখন আমার চাচি আম্মায় জানতা যে ইনো বড় হাফিজ সাব রহমতুল্লাহ আলাই একজন আছইন, তান ফুফুর বাড়ি অউ সানগ্রাম। তো আমার মাইজিরে লইয়া আমার চাচি আম্মায় আমারে লইয়া আইছইন। বড় হাফিজ সাব রহমতুল্লাহ আলাই আমারে আতাইয়া দিছইন, আর এক তাবিজ দিছইন, আমার বেমার শিফা অইগেছে।" কউক্কা সুবহানাল্লাহ। এবং আমি মাদ্রাসাত মানত আছলাম না, মা বাপর সন্তান মানত থাকইন না নি? কিন্তু অলরেডি এমনিতেই আমার মার মন অইগেছে আমারে মাদ্রাসাত পড়াইতে। তো তাইন এক মুচকি হাসি দিলা। আমি কইলাম, "এমন এক মানুষ পাইছি আমি ইটাউরিত, পাসপোর্টর ডেট গেছেগি, ভিসার মেয়াদ গেছেগি, পাসপোর্টরও ডেট গেছেগি।" বড় হাফিজ সাব রহমতুল্লাহ আলাইর কান্দাত আইছইন, আইয়া কইছইন, "সাব, আমি ভুলে এখন দেখি আমার পাসপোর্টর ডেট নাই, ভিসারও ডেট গেছেগি, আমি পাস অইতাম।" সাবে পাসপোর্ট অখান আতাইয়া দিছইন, দিয়া কইছইন, "তুমি কেউররে কইও না, ফাড়ি দিয়ারলে কেউররে কইলে কইও।" কউক্কা সুবহানাল্লাহ। ইটাউরির জনাব মরহুম আব্দুর রাজ্জাক সাব মারা গেছইন গত 2 বছর আগে, তাইন নিজে আমারে কইছইন। আমি যত মানুষ পাইছি, আমরার নাম কইতাম নায়, আব্দুল্লাহপুরর এক সম্মানিত ব্যক্তিত্ব, তানর পেটো খুব বেশি বেদনা। এখন তাইন লগে এক বন্ধু লইয়া আইছইন বড় হাফিজ সাবর বাড়িত। এখন এনরে আগে পাঠাইছইন, কারণ সাবে আইলে কইতা, "তুমি নমাজ পড়ো নি?" কইতরা, তানরে আগে পাঠাইছইন, "তুমি যাও গিয়া ভাব সাব বুঝিয়া লইও।" আওয়ার বাদে কইলা, "তুমি লগর এনরে থইয়া আইলা কেনে, তানরে লইয়া আও।" কউক্কা সুবহানাল্লাহ। এইন পথো রইছইন, তাইন তো ঘরর ভিতরে। কইতরা, "লগর এনরে থইয়া আইলা কেনে, লইয়া আও।" তাইন কইতরা, "সাব, তাইন ডরাইতরা বুলে, তানরে আমি কুন্তা কইতাম নায়, লইয়া আও।" আওয়ার বাদে কইলা, "তুমি নমাজ ছাড়িও না, আর তুমি অউ কাম করছলায় না নি, অমুক জাগাত অতা খাইছলায়, ইগে তুমারে নষ্ট করিলাইছে, ইনশাল্লাহ কমবো।" তবিব দিয়া দিলা শিফা। কউক্কা সুবহানাল্লাহ। তো আমি আমার ভাইজানরে কইছি যে বড় হাফিজ সাব রহমতুল্লাহ আলাইর কান্দাত যে গেছে, হেও একটা কেরামত কইতো পারবো। আল্লার অলি অকলে বিসমিল্লাহির রহমানির রহিম কইয়া কুন্তা করিলাইলে আল্লায় তারে শিফা হিসাবে গছিলায়। বড় হাফিজ সাব রহমতুল্লাহ তাআলা আলাইহি যারা তান তাবিজ দেখছইন, বিসমিল্লাহির রহমানির রহিম, আল্লাহু, আল্লাহু, আল্লাহ, কউক্কা সুবহানাল্লাহ। অউ দিলাইলে শিফা অইগেছে। কেনে বুলে তাইন আল্লার বনি গেছইন, কউক্কা আলহামদুলিল্লাহ। সর্বোপরি আমি অখান কইতাম চাইয়ার যে আল্লার অলি ই জমিনো আওয়ার কারণে তান পরশ আমরা সবে পাইছি নি না, না সাব? আমরা কেউ স্বীকার করি বা নাও করি, তান পক্ষে থাকি, তান বিরোধিতা করি, কিন্তু 100% শিওর, ই জমিনর মানষে, আমরা যারা তান আশপাশ, আমরা যারা আছি, তান লগে দেখা করতাম পারছি, আমরা সবে তান কান্দাতনে ফয়েজ পাইছি, নিয়ামত অকল পাইছি, কউক্কা আলহামদুলিল্লাহ। এবং কিয়ামত পর্যন্ত ইখান তনে আল্লার বন্দা অকলে ফয়েজ পাইবা। কারণ বড় হাফিজ সাব রহমতুল্লাহি তাআলা আলাইহি, হাফিজ সাব অকল গড়িয়া গেছলা, এরার নাতি ছাত্র, ফন্তি ছাত্র, এখন লক্ষ লক্ষ ছাত্র সারা পৃথিবীতে আছইন নি না না, ছড়িয়া ছিটিয়া আছইন। ই ফয়েজগুলা আমরার ঘরে ঘরে যার নি না না? পবিত্র কালামে পাকর আলো দুনিয়ার দিকে দিকে ছড়িয়ে পড়ের নি না না? বড় হাফিজ সাবর ই সিলসিলার যারা হাফিজ সাব অকল, এরা দেশে বিদেশে সুনামি। কার উসিলায়? বড় হাফিজ সাব রহমতুল্লাহি তাআলা আলাইহির উসিলায়। যে জাগাত আল্লার অলিরে আল্লায় পাঠাইন, ই জাগার মানষরে, ই জাগারে আল্লাহ পাক রাব্বুল আলামিনে মর্তবাওয়ালা করে, সম্মানী করে। ই সম্মানে আমরা সম্মানী নি না না? আলহামদুলিল্লাহ। আল্লাহ পাক রাব্বুল আলামিনে আমরারে বড় হাফিজ সাব রহমতুল্লাহ আলাইহি তাআলা আলাইহির রাখিয়া যাওয়া খেদমত অকলরে আঞ্জাম দেওয়ার তৌফিক দিতা, সবে কউক্কা আমিন। আর যদি আপনারা মন দি বিশ্বাস করইন বড় হাফিজ সাব রহমতুল্লাহ আলাইহি আল্লার অলি আছলা, তে আমরা আহলে সুন্নাহ ওয়াল জামাতর আকিদা বিশ্বাস অনুযায়ী যদি একজন অলি থাকইন, তে তান সাত সিঁড়ি পর্যন্ত তান খানদানর যারা থাকবা, সারা অলি আল্লাহ। জোরে সোরে কউক্কা সুবহানাল্লাহ। এর কারণে ই পরিবারর মানষর লগে, ই খানদানর মানষর লগে, ই অলি আল্লার খানদানর নিচের দিকে যারা যাইবো, এরার লগে আচার ব্যবহার, উঠা বসা, ইটা একটু ব্যতিক্রমধর্মী অইবো। এরার লগে কুনু ধরনর বাদ ব্যবহার করতা না, কারণ এরা অলি আল্লাহ। আমরা আহলুস সুন্নাহ ওয়াল জামাতর আকিদা বিশ্বাস অইলো গিয়া, যদি একজন অলি আল্লাহ সত্যিকার অর্থে তাইন খাঁটি অলি আল্লাহ অইয়া থাকইন, তাইলে তান সাত সিঁড়ি পর্যন্ত ই যারা সিলসিলা যাইবো, তারা অলি আল্লাহ অইবো। কউক্কা সুবহানাল্লাহ। যদিও কুনু সময় দেখবায় তারার পদস্খলন, কিন্তু শেষ পর্যন্ত আল্লাহ পাক রাব্বুল আলামিনে তারারে অলি আল্লাহর দায়রাভুক্ত করইন। জোরে সোরে কউক্কা আলহামদুলিল্লাহ। এর বিধায় আল্লাহ পাক রাব্বুল আলামিনে আমরারে ই অলি আল্লাহর ফ্যামিলির লগে সুন্দর আচরণ, সুন্দর ব্যবহার করার তৌফিক দেউক্কা, সবে কউক্কা আমিন। আর বিশেষ করি বড় হাফিজ সাব রহমতুল্লাহ আলাইহির রাখিয়া যাওয়া খেদামাত অকলরে আমরার প্রত্যেকর সাধ্য অনুযায়ী যারা সময় দিতাম পারি সময় দিয়া, যারা মেধা দিতাম পারি মেধা দিয়া, যারা টাকা দিতাম পারি টাকা দিয়া, এইসব রাখিয়া যাওয়া খেদমাত অকলরে আঞ্জাম দেওয়ার আল্লায় আমরারে তৌফিক দেউক্কা, সবে কউক্কা আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। اللهم آمين. الحمد لله رب العالمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيدنا محمد وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم اغفر لنا ذنوبنا وذنوب والدينا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, রব্বুল আলামিন, পরওয়ারদিগারে আলম মাবুদ, আল্লাহ, আমরার ইখানো হাজিরি ওয়ারে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, আমরা যা কুছ পড়াশোনা করলাম, জিকির আজকার করলাম, তাসবিহ তাহলিল পড়লাম, দরুদ শরীফ পড়লাম, তামামরে কবুল করি আপনার হাবিব রহমতুল্লিল আলামিনর খিদমতে রিসালত নিয়া পৌঁছাই দেও। রহমতুল্লিল আলামিনর রহমতর নজর আমরার উপরে দান ফরমাও। বাবা আদম আলাইহিস সালাতু ওয়াস সালাম তনে নিয়া এই দিন পর্যন্ত যত মুমিনিন মুমিনাত বরজখি জিন্দেগিতে আছো, তামামর খিদমতো পৌঁছাই দেও। আল্লাহ, আমরার যারার মাই নাই, বাবা নাই, জনম দুঃখী মাই বাবার কবরে কবরে পৌঁছাই দেও। জিন্দা মাই বাবার নেক হায়াতে তৈয়বা দান ফরমাও। আল্লাহ, খাস করি আমরার পাশে ঘুমাই রইছইন ই বাড়ির সাহেব আল্লাহ বড় হাফিজ সাহেব রহমতুল্লাহি তাআলা আলাইহি। ইয়া আল্লাহ, তুমার অলিরে তুমি মায়া করছো মাবুদ। ইয়া আল্লাহ, তুমার অলির দরজাতরে বহুত বুলন্দ ফরমাও। ইয়া আল্লাহ, রুহরে আলা ইল্লিন স্থান দেও, কবরর মধ্যে বসরতক কুশাদা দান ফরমাও। তুমার অলির ফয়েজ দিয়া আমরা প্রত্যেকরে ফয়েজিয়াব করিয়া দেও। তুমার অলির রাখিয়া যাওয়া খেদামাত অকলরে আমরারে আঞ্জাম দেওয়ার তৌফিক দান ফরমাও। ইয়া আল্লাহ, তুমার অলির আওলাদ অকলর নেক হায়াতে তৈয়বা দান ফরমাও। কিয়ামত পর্যন্ত আল্লাহ, তুমার অলির আওলাদ অকলর মাধ্যমে দুনিয়ার দিকে দিকে আল্লাহ, দ্বীনের মশাল তুমি জ্বালাই রাখিও রে বা মাবুদ। আল্লাহ, আখেরি গুজারিশ তুমার দরবারো, মৌতর সময় আমরারে ইমানর উপরে খাতেমা নসিব ফরমাইও। بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين، آمين.